4글자 별명 부자시고 저는 6글자 별명 부자거든요. 뭐 나는야 맛돌이, 뭐 나탈리 포트만, 라몰라 패밀리 뭐 이런 식으로 이제 별명들이 많고. 예예예. 저는 그냥 조금 더 가슴 아픈 케이스예요, 근데. 그래서 제가 제 입으로 얘기 잘 안 하려고 그러는데 왜? 한국 시리즈 제가 이렇게 애국가를 부르게 되는데 정말 한국 시리즈 애국가 불렀어. 몇 년 전 일인데 되게 영광스러운 자리잖아요. 기억나는 것 같아. 근데 이제 거기 제 이름이 제 이름으로 안 나가고 다른 이름으로 나갔어요. 자막에. 자막에. 정강판에 MBC. 그 사람 퇴사했는데 제가 언젠가 잡을 거예요. 지금도 쫓고 있어요, 지금도. 근데 지금 어디 보고 계시다면 진짜로. MBC라고요? 네, MBC. 제가 찾아드릴게요. 저는 흥신소스를 찾아갑니다. 저보다 빠를 수도 있어요. 중재를 그 해줘야지. 이후로부터 사람들이 재밌으니까 마피아님처럼 아무거나 갖다 붙이는 거예요.